హలో ఎవ్రీవన్, వెల్కమ్ టు లవ్లీ నెక్స్ట్ స్టెప్ ఛానల్. ఇవాళ మన వీడియోలో మ్యాక్రోనీ పాస్తాని ఎలా చేయాలో చూద్దాం. మ్యాక్రోనీ పాస్తాకి కావాల్సింది 1 కప్ మ్యాక్రోనీ అండ్ 1 క్యాప్సికమ్, క్యారెట్ 1, 2 టమాటోస్, 1 ఆనియన్, 1 మిర్చి, 4 గార్లిక్. ఇప్పుడు ఒక ప్యాన్ తీసుకొని 1 స్పూన్ ఆయిల్ని, ఇంచ్ సాల్ట్ని యాడ్ చేయండి. ఇప్పుడు మనం తీసుకున్న పాస్తాని యాడ్ చేయండి. 2 to 3 మినిట్స్ వరకు పాస్తా అనేది బాయిల్ అవ్వాలి. తర్వాత ఇంకో ప్యాన్ తీసుకొని అందులో 4 to 5 స్పూన్స్ ఆయిల్ని యాడ్ చేయండి. 1 స్పూన్ గార్లిక్, ఇప్పుడు ఆనియన్ అండ్ గ్రీన్ చిల్లీని యాడ్ చేయండి. ఇప్పుడు కట్ చేసి పెట్టుకున్న క్యాప్సికమ్, క్యారెట్ని కూడా యాడ్ చేయండి. ఇప్పుడు 2 to 3 మినిట్స్ అయిపోయాక 1 టేబుల్ స్పూన్ మిర్చిని యాడ్ చేయండి. ఇప్పుడు 1 స్పూన్ టమాటో సాస్, ఇప్పుడు మనం బాయిల్ చేసి పక్కన పెట్టుకున్న పాస్తాని యాడ్ చేయండి. ఇప్పుడు 1/2 స్పూన్ సాల్ట్, ఇప్పుడు 1 స్పూన్ గరం మసాలాని యాడ్ చేయండి. గార్నిష్ కోసం కొంచెం కొత్తిమీర తీసుకోండి. అంతే, ఎంతో ఎమ్మీ పాస్తా అనేది రెడీ. మీకు ఈ వీడియో నచ్చినట్లయితే లైక్, షేర్ అండ్ సబ్స్క్రైబ్ మై ఛానల్ లవ్లీ నెక్స్ట్ స్టెప్. బాయ్.